อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน ขอถวายความเคารพ แสดงความนับถือครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊องค์ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ต้านตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลายทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่านแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 8 เดือนกุมภาพันธ์ พุทธศักราช 2567 วันนี้เป๋นวันเดือน 4 เหนือแฮม 14 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกับญาติโยมต้านตังหลาย ในรายก๋านเสียงธรรมแสงอรุณ เป๋นประจ๋ำในวันจันทร์ วันพุธ แล้วก็วันพฤหัสบดี เวลาตี 5 จ๋นเถิง 6 โมง รายก๋านก็สลับสับเปลี่ยนกั๋น ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ ในวันพัดนี่ ต่อจากอาตมาภาพก็เป๋นตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทิน หลวงปู่จัดรายก๋าน ทุกวันพฤหัสบดีต๋อนเจ๊า เวลา 6 โมงเถิง 7 โมง แล้วก็วันจันทร์ วันจันทร์เวลาเมื่อคืน 2 ทุ่มเถิง 4 ทุ่ม รายก๋านในยามค่ำคืน ก็ครูบาอาจ๋ารย์ก็เสียสละเวลา มาหื้อธรรมะกับศรัทธาญาติโยม บางรูปก็สะดวกมาเมื่อเจ๊า บางรูปก็สะดวกมาเมื่อขวาย บางรูปบางต๋นก็มาเมื่อบ่าย บางต๋นก็มาเมื่อค่ำยามแลง จ๋นเถิงฮอดต๋อนก๋างคืน ก็สลับสับเปลี่ยนกั๋นไปอย่างนี้ บ่หื้อญาติโยมได้ง่อมได้เหงา ตื่นมาเมื่อเจ๊าก็ได้รับฟังกั๋น ช่วงเจ๊าอย่างนี้นี่ เวลาเหมาะสมปอดีปอดี ญาติโยมก่อนตี้จะไปกาดไปลี ก่อนตี้จะไปก๋านไปงาน ตื่นเจ๊าขึ้นมาก็เปิดวิทยุฟังรายก๋าน ก็ขออนุโมทนาบุญตวย ปะกั๋นแล้วบ่หื้อได้คลาดแคล้วเสียเวลา นำเสนอสาระธรรมะ หื้อกับศรัทธาญาติโยมตังหลายได้รับฟังกั๋น ญาติโยมท่านผู้ฟัง ในต๋อนเจ๊านี้ ญาติโยม อาตมาภาพก็จะได้อู้ธรรมะ หื้อกับศรัทธาญาติโยม ในหัวข้อตี้ว่า บ่ได้สิ่งตี้ต้องก๋านนั้นเป๋นตุ๊กข์ อยากได้สิ่งไหน บ่ได้สิ่งนั้นก็เป๋นตุ๊กข์ ทุกอย่างบ่มีอะหยัง ตี้จะตวยใจ๋เฮา ได้ดังใจ๋เฮาไปเหียหมดทุกอย่าง ความตุ๊กข์ก็คือความบ่สบายก๋าย ความบ่สบายใจ๋ ความคับแค้นใจ๋ ความบ่สบายก๋าย อันนี้เฮาก็สามารถบำบัดปัดเป่า โดยก๋านเข้าไปฮักษาปรึกษาหมอแพทย์ แล้วก็ยอมหื้อก๋านฮักษานั้นเป๋นไปต๋ามวิธีก๋านของก๋านแพทย์ อันนี้คือความตุ๊กข์ก๋าย เข้าโฮงยกโฮงยา คุณหมอเปิ้นก็ไปตรวจ ไปพิจารณา ไปผ่อว่า โอ้ อาก๋านนี้ควรจะยาด้วยชนิดยาชนิดนี้ เนี่ย เปิ้นก็วินิจฉัยโรค โรคตางก๋ายนี่มีเครื่องมือวัด ว่าเป๋นโรคอะหยัง วัดความดัน เอาเลือดไปตรวจ อันนี้สามารถตี้จะวัดได้ ส่วนความบ่สบายใจ๋หรือว่าตุ๊กข์ใจ๋นั้น ต้องแก้ตี้เหตุ นะ เก๋าถูกตี้คัน เนี่ย ค้นหา ก็ปบว่าอะหยังเป๋นเหตุทำหื้อบ่สบายใจ๋ ในบทสวดธรรมจักกัปปวัตตนสูตร หรือตี้เฮาตังหลายทำวัตรเมื่อเจ๊าก็มี ยัมปิจฉัง นรภติ ตัมปิ ทุกขัง อยากได้สิ่งไหนบ่ได้สิ่งนั้นก็เป๋นตุ๊กข์ ถ้าความเป๋นตุ๊กข์เกิดจากความอยาก ก็จะต้องแก้ตี้ตั๋วอยาก นะ แต่มีความตุ๊กข์แถมอย่างนึ่ง เป๋นตุ๊กข์ตี้บ่จ๋ำเป๋น เป๋นตุ๊กข์กิ๋นฟรี คือความตุ๊กข์ตี้เกิดจากความกังวล ความกังวลเถิงสิ่งตี้ยังมาบ่เถิง นึกเถิงเรื่องตี้ยังบ่เกิดขึ้นเตื้อ ยังอยู่ว่างๆ เนี่ย บ่มีงานทำ ก็นึกไปต่างๆ นานาว่า เออ บ่าเดี่ยวนี้มีคนเป๋นมะเร็งนัก มีคนเป๋นโรคนัก มีคนเป๋นโรคปอดนัก บางคนเป๋นมะเร็งในตับ บางคนเป๋นมะเร็งในปอด มะเร็งเม็ดเลือด มะเร็งอะหยังต่างๆ ก็ยัง คุณโยมแม่ชีอู้ตะคืนนี่ นะ คนตี้เป๋นมะเร็งก็มาวิตกกังวล นะ ถ้าเฮาเป๋นหมอ นะ ญาติโยม เฮาก็ตรวจ หมอเปิ้นปะ เปิ้นก็จะมีวิธีบอก เปิ้นกั๋วคนไข้นี่ตกใจ๋ คนไข้บางคนนี่บ่กองทราบผลแล้วก็ ทั้งๆ ตี้บ่เป๋นอะหยังเลยนะ บ่กองทราบผลแล้วก็ เออ วิตกกังวลเป๋นบ่ม่วน นะ ถ้าเกิดกับเฮา ศรัทธาญาติโยม หมายเถิงตั๋วเฮาตังหลาย นะ ถ้าสมมุติหมอบอกว่าเฮาเป๋นมะเร็ง เฮาจะทำอย่างใด เฮาสมมุตินะ เฮาจะวางใจ๋อย่างใด เถิงจะบ่เป๋นตุ๊กข์ ส่วนมากเนี่ย ญาติโยม ร้อยตังร้อย ปันตังปันนะ ร้อยตึงร้อย ปันตึงปันเนี่ย นะ คนเฮาชอบเป๋นตุ๊กข์เกี่ยวกับเรื่องตี้ยังมาบ่เถิง ก็คือวิตกกังวลไปต่างๆ นานา กั๋วว่าตั๋วเก่าจะเป๋นนั่นเป๋นนี่ กั๋วจะลำบาก นะ กั๋วว่าแก่มาแล้วจะลำบาก กั๋วว่าจะบ่มีคนนับถือ กั๋วว่าจะบ่มีคนฮัก กั๋ว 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 กั๋วไปเสียหมดทุกอย่าง กั๋วว่าคนถ้าฮู้ความจริง หรือว่าสิ่งตี้ตั๋วเองปกปิดเอาไว้ ก็วิตกกังวลไปต่างๆ นานา จ๋นบ่สบายใจ๋ อันเนี้ยเป๋นตุ๊กข์อย่างนี้ ตุ๊กข์เพราะกังวล หรือปี้เปิ้นฮ้องว่าตุ๊กข์โดยตี้บ่จ๋ำเป๋น เป๋นตุ๊กข์กิ๋นฟรี ตุ๊กข์กิ๋นเปล่า นะ ศรัทธาญาติโยมตังหลาย ความตุ๊กข์ตังหลายย่อมบ่ตกเถิงผู้ตี้หมดกังวล เป๋นจาใด ก็อธิบายว่าความกังวลเนี่ย บ่ได้จ้วยหื้อใผได้ดิบได้ดี ความกังวลมีแต่สร้างความตุ๊กข์โดยตี้บ่จ๋ำเป๋น ผู้มีปัญญาฮู้เต้าตันความเป๋นจริง ก็เลยพยายามตัดกังวล นะ บ่สนใจ๋กับเรื่องตี้ยังบ่เกิด บ่ว่ามันจะเป๋นอะหยังอะ ศรัทธาญาติโยม จะความสุขหรือความตุ๊กข์ ความเสื่อมหรือความเจริญ เจิญมันเข้ามา เวลานี้ วันนี้เฮาทำดีตี้สุด ถ้าวันนี้ดี วันพูกนี้ก็ดี นะ ถ้าพูกนี้ดี วันต่อๆ ไปก็ดี เพราะฉะนั้นขอหื้อญาติโยมต้านตังหลาย จะไปฝังใจ๋กับอดีต แล้วก็อย่าไปกึ๊ดเรื่องตี้ยังบ่เกิด หื้ออยู่กับปัจจุบัน ซึ่งเป๋นความจริงนะ ต้านตังหลายจะได้เบาใจ๋ ญาติโยมตังหลายจะได้สุขใจ๋ ญาติโยมต้านสาธุชนทุกคนทุกท่าน หันมาพิจารณา เน่อ ญาติโยม ถ้าเฮาเป๋นตุ๊กข์เพราะว่าเฮาบ่มีตี้เปิ้ง กำว่านาถะ นาถะ หรือกำว่าสรณะ สรณะนาถะ แปลว่าตี้เปิ้ง ตี้เฮาตุ๊กข์เพราะเฮาขาดตี้เปิ้ง คนตี้บ่มีตี้เปิ้งนี่ ฮ้องว่าคนอนาถา คนอนาถาแปลว่าหาตี้เปิ้งบ่ได้ ก็เป๋นเรื่องแปลกญาติโยม คนบางคนเกิดมามีโจคดี วาสนาดี เกิดมามีบุญ มีตี้เปิ้ง ตึงป้อตึงแม่ ปู่ย่าตายาย ลุงป้าน้าอา ครบวงศาคณาญาติ ญาติปี้น้องเปื้อนฝูง แถมบ่ปอโจคดี มีครูบาอาจ๋ารย์ตี้โปรดปราน เฮียนจบแล้ว เวลาจะหาก๋านหางานทำ ก็บ่ต้องไปเตะฝุ่น มีคนฝาก ตั้งแต่ตี้ยังเฮียนบ่จบ มีคนไปจองไว้แล้ว จะเอาทำงานอันนั้นอันนี้ เฮียนหนังสือยังบ่ตันจบเตื้อ หัวหน้างาน หัวหน้าหน่วยงานเปิ้นก็ไปจองแล้ว อยากได้คนนี้ไปทำงานตวย เนี่ย อย่างนี้ก็ฮ้องว่า คนแบบนี้เปิ้นฮ้องว่าคนมีบุญมาวาสนาจ้วย ตรงกั๋นข้ามนะ บางคนอุตส่าห์เกิดมาก็เกิดได้เป๋นคนกับเปิ้น แต่ก็ยังบ่ฮู้ว่าจะเปิ้งอะหยังอย่างใด ป้อแม่ก็อัตคัดขัดสน ตั๋วเองก็พยายามดิ้นรนสุดฝีมือ นะ ญาติโยม บางที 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 แต่ก็ยังบ่ฮู้ว่าจะเปิ้งอะหยังอย่างใด ป้อแม่ก็อัตคัดขัดสน ตั๋วเองก็พยายามดิ้นรนสุดฝีมือ แต่ก็ยังบ่ฮู้ว่าจะเปิ้งอะหยังอย่างใด ป้อแม่ก็อัตคัดขัดสน ตั๋วเองก็พยายามดิ้นรนสุดฝีมือ นะ ญาติโยม บางที แต่ก็ยังบ่ฮู้ว่าจะเปิ้งอะหยังอย่างใด ป้อแม่ก็อัตคัดขัดสน ตั๋วเองก็พยายามดิ้นรนสุดฝีมือ นะ ญาติโยม บางที โอ้ ไฟฟ้าดับเน่อ ญาติโยมก็เดี๋ยวลองเช็คผ่อก่อน เดี๋ยวอาตมาจะเช็คแต่ละสถานีผ่อก่อน ต้องขอโต้ษนะ ขออภัย ไฟฟ้าดับเน่อตะกี้นะ ไฟดับ ไฟดับ โอ้ ยุ่ง ก่ำลังอู้ ก่ำลังบรรยาย ไฟฟ้าดับ รอกำเดียวเน่อ ขอเจริญพร ศรัทธาสาธุชนญาติโยมทั้งหลาย พรุ่งนี้เป็นวันพระ อาตมาขอเชิญชวนท่านทั้งหลาย นุ่งขาวห่มขาว เข้าวัดฟังธรรม ทำบุญใส่บาตร เพื่อให้เกิดเป็นประโยชน์แห่งตน และเพื่อให้เกิดเป็นสันติสุขแห่งประเทศชาติ เรามาแต่ตัว ไปแต่ตัว อย่าลืมหาความดีใส่ตัวไปด้วย ความดีใส่ตัวอย่างน้อยคือศีลห้า ตั้งใจรักษาให้มั่นสักข้อใดข้อหนึ่งก็ยังดี ดีกว่าไม่มีเสียเลย ขอให้ทุกท่านจงได้รับสิ่งที่พึงปรารถนา มีอายุยืน มีทรัพย์สมบัติมาก มีปัญญาเฉียบแหลมทุกประการเทอญ เอาละ ศรัทธาญาติโยมท่านตังหลาย โอ้ ก็ล่วงเลยเวลาไปนักปอสมควร เนื่องจากว่าไฟฟ้าดับเนาะ ก็เป๋นอุปสรรค ฟังก็บ่ต่อเนื่องสักกำ เวลาก็ล่วงเลยไปนักปอสมควร ตี 5 กับ 38 นาทีละ ญาติโยม หลายสถานีก็ดักปิ้งกั๋นเน่อ หลายสถานีก็เงียบไป เพราะว่าบางตี้นี่เปิ้นก็ตั้งเป๋นระบบอัตโนมัติ เถิงเวลาก็มันก็ฮับสัญญาณโดยอัตโนมัติ แต่เวลาไฟดับอย่างอี้นี่ก็ต้องใจ๊อัตโนมือ อัตโนมือเชื่อมสัญญาณแถมกำ สถานีหลายตี้ดับก็ดับไปพร้อมกั๋นเหียนะ ญาติโยม ดับไปหลายสถานี ไฟฟ้าดับเน่อ ญาติโยมเน่อ ไฟมันกระชาก กว่าตี้จะเปิดคอมพิวเตอร์ได้ก็ใจ๊เวลาเมินปอสมควรอะ เกือบ 5 นาทีก้า โอ้ มันเป๋นลายละวันนี้ ลุ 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 เนาะ ฟังต่อเนื่องสักกำ อู้เถิงไหนแล้วนี่ ญาติโยม อู้เถิงเรื่องสรณนาถะ คือตี้เปิ้ง อู้ตั๊ดตี้ว่า บางคนก็โจคดีเกิดมาบุญมีวาสนาจ้วย เกิดมาก็สมบูรณ์ทุกอย่าง แต่บางคนก็ดิ้นรนเต๋มตี้ ต่อสู้เต๋มตี้ ก็ยังบ่สำเร็จผล ญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย คนใดใจ๋แคบ คนใดตี้มีความหันแก่ตั๋ว บ่สนใจ๋ใยดีในสุขตุ๊กข์ของคนอื่น มัวแต่ว่าตักตวงเอาแต่ความสุขใส่ตั๋ว เนี่ย แล้วก็เหยียบย่ำคนอื่น เปื้อหื้อตั๋วเองได้อยู่สูง ผลักตั๋วเองหื้อขึ้นสู่ตี้สูง แล้วก็เหยียบย่ำคนอื่นนี่ โอ้ ศรัทธาญาติโยม อันนั้นเป๋นความบ่ดี นะ หันความล่มจมคนอื่น มีความสุขบนความตุ๊กข์คนอื่น นะ ใผจะเป๋นอย่างใดก็บ่สนใจ๋ ขอหื้อตั๋วเองป ประสบความสำเร็จ ขอหื้อตั๋วเองมีความสุข เต้าอั้นนะ โอ้ ญาติโยม นี่ ถ้าเขายังจะต้องไปเกิดภพใหม่ ไปเกิดในภพใหม่ คนเหล่านี้นี่ต้องเกิดมาเป๋นคนอนาถา นะ แต่ถ้าคนใดมีใจ๋ดั่งมหาสมุทร นะ ก็จะมีความสุขจากก๋านได้หื้อ ยิ่งหื้อยิ่งได้ ยิ่งให้ยิ่งมา นะ ศรัทธาญาติโยม คนแบบนี้เกิดมาจาติใด กิ๋นบ่หมด มีตลอด มีกิ๋นมีใจ๊ จะลำบากอย่างใดก็มีตี้เปิ้ง นะ ถ้าจากโลกนี้ไป ก็ไปสู่ภพภูมิใหม่ตี้ดี มีตี้เปิ้ง อันเนี้ยคือก๋านทำเหตุหื้อดี ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย อ้าว ปอก่อนเนาะ ผ่อเวลาแล้วก็เอาเต้าอี้ก่อน อู้วันนี้ก็ตั้งใจ๋จะอู้เต๋มตี้นะ แต่ว่าไฟฟ้ามันบ่เอื้อ มันเป๋นอุปสรรค ทำหื้อเสียเวลาไปเลย บรรยากาศนั้นก็เลยด้วนไปเลย ตัดด้วนไปเลย บ่ต่อเนื่องเนาะ อ้าว ประชาสัมพันธ์ข่าวสารงานบุญก่อนเนาะ ญาติโยมต้านตังหลาย ตี้วัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง ก็บ่แน่ใจ๋เนาะว่าสถานีตี้วิทยาลัยสงฆ์นครลำปางนี่จะออกก่อนา เดี๋ยวเช็คผ่อก่อน ออกละกำ ออกละกา จะมีคนไปกดไปเคาะอย่างใดก่ออี้นะ เพราะว่าอัน เวลาไฟดับนี่ สัญญาณมันดับไปเลยอะ โอ้ เป๋นเพลงไปละ มันหลุดอัตโนมัติปู้นน่ะเนาะ 6 โมงปู้นน่ะ มจร ลำปางจะออก เพราะว่าเวลามันหลุดไปเนี่ย ระบบอัตโนมัติมันก็จะรันเพลงไปเลย มันได้ยินนะ เอา ญาติโยมตางลำปางมันได้ยินนะ ก็วันตี้ 15 เถิง 17 กุมภาพันธ์ ตี้วัดมิ่งเมืองมูลนะ แล้วก็วันตี้ 20 กุมภาพันธ์นี่ก็ตี้วัดบรรพตสถิต ตอดผ้าป่าของชมรมนักจัดรายการวิทยุ แล้วก็วันตี้ 27 กุมภาเถิงวันตี้ 3 มีนา ก็งานพระราชทานเพลิงศพหลวงปู่พระราชธรรมลังการ เวียงป่าเป้าก็จะออกอยู่กา อย่างใดก็บ่แน่ใจ๋เนาะ ตางเวียงป่าเป้านี่ ออกก็ยังได้บ่ฮู้ เอ้า ใผจะอู้จะจ๋าก็ลองฟังผ่อ แต่ฝายหินนี่ออกเนาะ เพราะว่ามีคนเฝ้าตลอด ต้านอาจ๋ารย์วิศวัตร เปิ้นเฝ้าอยู่หั้นตลอด หลุดมาเปิ้นก็เอาอย่างอื่นแตนไป หลุดมาเปิ้นก็เอาแห่ เอาเพลง เอาเทปอย่างใส่ไป แต่บางสถานีตี้มีคนเฝ้านี่มันหลุดก็หลุดไปเลย สถานีตี้เป๋นอัตโนมัตินี่ก็หลุดปุ๊บก็มีเพลงเข้ามาแตน อย่างนี้เป๋นต้น เนี่ย ญาติโยมมันบ่ใจ้ง่ายๆ นะ จัดรายก๋าน จัดรายก๋านนี่นะ มันบ่ใจ้สักเล็กสักน้อยนะ เนาะ เอา ใผจะอู้จะจ๋าค้างแถม 17 นาที เปลี่ยนบรรยากาศ 099 836 6322 คนเฮาตี้เฮารอฟัง เฮาก็ฟังอยู่หั้นน่ะนะ บางทีมันก็อันสถานีหลุดไป ก็บางทีก็ซ้ำเก่า ตี้มันซ้ำเก่าเพราะว่าตั๋วเทปมันค้างไว้หั้นน่ะ แต่ต้นเหตุต้นสายนี่มันดับ อธิบายอย่างใดก็ตึงยากเด้ ทางด้านเทคนิคนี่ เจริญพร กราบไหว้สาค่ะอาจ๋ารย์เจ้า แม่ไลเน่อ แล้วอันออกอยู่เน่อ ยังกะเป้าเจ้า อ๋อ อันดับไปเมินก่อ เมินนักแก่เจ้า น่ะกะ โอ้ อันนี้ยังแควน แสดงว่ามีคน เจ้า แสดงว่ามีคนเฝ้า ฟังอยู่เน่อ แต่คืนนี้ก็ฟัง โทรหาเต้ จ๋ำตานเปิ้น เจ้า กราบไหว้สาเป๋นก๋ำลังใจ๋เน่อ ฟังครูเจ้า เจ้า เจ้า กราบไหว้สาเจ้า โมทนา 0998366322 0998366322 อ้าว เวียงป่าเป้า โอ้ แสดงว่าอัน ทีมงานของคุณดารุณีเปิ้นยังเฝ้าหั้นอยู่ เปิ้นเอาใจ๋ใส่อยู่เนาะ เจริญพร กราบไหว้สาเจ้า ต้านพระครู อ้าว แม่คำนวณ แม่คำนวณ บ้านดินดำเจ้า ฟังอยู่เน่อ เป๋นหยังเนาะ เป๋นกระถ่อนกระแถวของ กับเป๋นหยัง ได้ยินเสียงก็ดีอะ สถานีไหน แม่ฟังไหน อันแดนดินถิ่นล้านนานะเจ้า อ๋อ แดนดินถิ่นล้านนา เออ เจ้า อนุโมทนาเน่อ เจ้า กราบไหว้สาเจ้า อยู่ดีมีสุข 0998366322 เจริญพร เจ้า ตะกี้เพลงออกแต่ เพลงหยังอะ เพลงอันนั้นน่ะ แม่อยู่ไหน แม่อยู่ไหน อยู่สันตองน้ำลาดเจ้า อ๋อ แม่ดวงดี มันสถานีมันดับ มันก็เพลงขึ้นมาแตนเนาะ ก็ว่าสถานีอื่นเปิ้นก็เปิดเหรอ ถ้าของเฮาดับ ตี้อื่นก็ขึ้นมาแตนเนี่ยกะ จ้ะ มันขึ้นมันตรงกั๋นนะ แม่ดวงดีเด้ เดี๋ยวนี้ได้ยินแล้วก็แล้วอะเนาะ ได้ยินแล้วเจ้า เอาละ โมทนา มันก็ ถ้าว่าสถานีนี้ดับอี้นะ ก็มันก็สถานีมันขึ้นตรงกั๋นกา ขึ้นใก้เคียงกา กะ เพลงก็ต้องเข้ามาแทรก ไฟฟ้าดับลูกตะกี้นะ ดับตึงไฟฟ้า อินเทอร์เน็ตก็ดับ แดงปะลึง เนี่ย อย่างใดก็บ่ได้นั่งผ่อแล้วกะ เนาะ ก็มันมาดับอย่างเหียต๋อนนี้ เฮาก็บ่ฮู้เนี่ย เหตุก๋ารณ์ล่วงหน้า เฮาจะไปฮู้ว่ามันจะดับจะใด มันก่ำลังอู้ไปบึบวะ ดับมืดทึก เออ มันเลยเวลาไฟดับก็คือเนี่ย หยังบ่ได้สักอย่างอะ เนี่ย อ้าว 0998366322 0998366322 อ้าว มีก็โทรมา ใผจะอู้จะจ๋าแจ้งผลก๋านฮับฟังอยู่ตี้ไหนตังใด ไก๋ใก้ตังใดก็โทรมา นะ เบอร์นี้ โทรเฉพาะรายก๋านเน่อ โทรเฉพาะในรายก๋าน นะ เวลาอื่นถ้าจะโทรมาก็ต้องผ่อเวลาหน่อยนะ บางทีโทรมา อาตมาอยู่ในงานกา หยังกาอี้นะ ก็ในรายก๋านนี้ก็สามารถโทรมาได้ แจ้งผลก๋านฮับฟัง อู้จ๋าสนทนา เจริญพร เจ้า ไหว้สาเจ้า โทรจากไหน จากปางกำแป้งหินเทพเสด็จเจ้า อ๋อ อันนี้ฟังสถานีฝายหินเนาะ เจ้า ฝายหิน เจ้า ตะกี้ก็เพลงออกมาจากเมินน่ะ น่ะกะ เป๋นเพลงอะหยังอะ เจ้า เพราะว่าหยังมันเป๋นเพลงไปหยัง เป๋นเพลงอะหยัง เป๋นเพลงอะหยัง เพลงมันมาแทรกเข้ามาเจ้า อ๋อ ก็น่ะ ไฟฟ้าดับก็ถ้าจะดับหมดอะ เจ้า มันดับปุ๊บก็เพลงก็ต้องแทรกเข้ามาว่าสถานีขึ้นตรงกั๋น เออ เดี๋ยวนี้ดีแล้ว เออ ดีแล้ว โมทนาเน่อ สาธุ พ่องก็หุมเพลงนี่กะ พ่องก็หุมธรรมะ บางทีสถานีคลื่นตรงกั๋นมันก็เนี่ย ญาติโยม ถ้าของเฮาดับก็ต้องเปิ้นขึ้นมาแตนเนี่ยครับ มันธรรมดา อ้าว มีเข้ามา ค้างแถม 12 นาที 0998366322 เวลาหื้อโทรก็โทรติ๊กๆ โทรติ๊กๆ เต๊อะ เวลาเปิ้นว่าจะไปโทรเตื้อ ก่ำลังบรรยาย ก่ำลังอู้ธรรมะอยู่ ก็จะไปโทรเตื้อ หลายต๋นเหมือนกั๋นนะ ครูบาอาจ๋ารย์เปิ้นจั้งบอกหื้ออาตมา ญาติโยมเขาเองก็ เวลาฮู้เบอร์โทรก็จะกดติ๊กๆ อะ โทรติ๊กๆ อะ เฮาควรจะโทรต๋อนตี้เปิ้นบอกว่าโทรได้ ต๋อนตี้เปิ้นบอกเบอร์โทรนะ หื้อโทรได้ แต่ต๋อนตี้เปิ้นอู้ ต๋อนตี้เปิ้นบรรยายอยู่ เฮาก็บ่ถ้าโทรสูนเปิ้นอะ มันทำหื้อครูบาอาจ๋ารย์เปิ้นเสียสมาธิ บางทีโทรมาก็ ฟังอยู่เน่อ ต๋อนอั้นน่ะ เออ ก๋านบรรยายก็เลยขาดต๋อนไปเหีย อาตมานี่ถ้าเป๋นเมื่อเจ๊าก็เป๋นวันพัดเน่อ ถ้าเป๋นวันจันทร์กับวันปุ๊ดนี่ก็บ่เปิดสาย ถ้าวันจันทร์กับวันปุ๊ดนะ ถ้าวันพัดอย่างวันนี้นี่เปิดสาย แต่ตะวาตี้เปิดสายเพราะว่าเวลามันยาวเนาะ ฮับตึง 2 ชั่วโมงก่อน ตะวาวันปุ๊ด เจริญพร เจ้า จากเมืองแป้เด้อ อ๋อ เมืองแป้ อ๋อ เจ้า อำเภอหยังเมืองแป้ ฮะ อำเภอ บ้านวังหงส์ อำเภอเมือง จังหวัดแป้เจ้า อ๋อ ฟังสถานีสีคำเรดิโอกะ เออ สถานีนี่ มาเจ๊านี่เขาบ่เปิดเจ้า คลื่นของดารุณีตี้ตรงนู้นเลยเจ้า บ่มีนะ แม่เจ๊าบ่มี เปิ้นมีก้าเมื่อแลง เจ้า แต่บ่าเดี่ยวนี้ฟังสถานีไหน ก็ฟังจากเฟซบุ๊ก เออ เจ้า อั้นกะ ฟังเฟซบุ๊กเอา บ่มีวิทยุก็เฮาก็เอาสื่ออื่น แต่คลื่นตรงห้องเนี่ย คลื่นคนรักลูกทุ่ง แต่เขาบ่เปิดมาเจ๊าจังนี้เจ้า เขาเปิดเฉพาะเมื่อคืนน่ะ โอ้ ตะคืนฟังอาตมากับยายดีน่ะ เพราะดีเจ้า โมทนาเน่อ จ้า สาธุ โอ้ย บ่ติดจักเตื้อ พระครู จ้า แม่ทองนุ้ยมายองเจ้า สาธุ สาธุ อยู่ดีมีสุข จ้า เอาก็เลยบ่อู้ ถ้าอู้มันก็สูนกั๋นเหีย ก็เลยฟังเปิ้นอู้ก่อนเนาะ เออ เป๋นว่า ก็ตึงอย่างอั้นเนาะ สถานีเปิ้นเมื่อเจ๊าบ่มี เฮาก็ฟังเฟซบุ๊กเอากะ มีหลายช่องทาง ฝึกหัดใจ๊เทคโนโลยี อย่างอาตมาว่า ถ้าสมมุติแหมปี๋ 2 ปี๋วิทยุบ่มี เฮาก็ต้องตวยกั๋นมาอย่างเงี้ยกะ ต้องติดต๋ามอย่างเงี้ยกะ ฟังออนไลน์เอา ฟังตางอินเทอร์เน็ตเอา วิทยุนี่มันบ่แน่นอน แถมปี๋ 2 ปี๋อาจจะบ่มีแล้ว วิทยุตี้เฮาเปิดธานินทร์นี่นะ สถานีนี่ มันบ่แน่นอน เฮาก็พยายามฝึกเอา ฝึกหัดเอา ติดต๋ามตางช่องทางใหม่ ฝึกเอาเน่อ ศรัทธาญาติโยม 0998366322 0998366322 เอา บ่าเดี่ยวนี้เวลา 5 โมงกับ 52 นาที ค้างแถม 8 นาที เจริญพร กราบนมัสการเจ้า ฟังอยู่นะเจ้า ศรีโพธารามนะเจ้า อ้าว ศรีโพธาราม เจ้า ฟังอยู่ชัดเจนดี ฟังสถานีไหน 104 เจ้า 104 ฝายหินเนาะ เจ้า เออ อนุโมทนาเน่อ เจ้า นมัสการเจ้า ศรีโพธาราม ศรีโพธาราม อย่างนึ่งสารภี 0998366322 เอา ใผจะอู้จะจ๋า จะแจ้งผลก๋านฮับฟัง จะสนทนา ก็โทรมาอู้มาจ๋าได้เน่อ ตี้หมายเลขนี้ มีก็บ่มี อย่าลาแล้วนะ เกียมหื้อหลวงปู่แล้วนะ หลวงปู่ม่อนจอมพอ หลวงปู่ก็จะต่อรายก๋านอาตมานี่เนาะ หลวงปู่วัดพระธาตุม่อนจอมพอ เวียงป่าเป้านะ อาตมาลาไปก่อน มีอยู่ก่อ เจริญพร เอา ปอจะดีลาละ เจ้า เอา มาเลย ไหว้สา กราบไหว้สาเจ้า โทรจากไหน ฟังทุกวันนะเจ้า เอาว่าไปลอ โทรจากไหน เจ้า โทรจากแม่วางเจ้า เออ มันก็กว้างล้ำไปอะ ฟังตึงวันแล้วก็บ่หลับได้โทรเจ้า โมทนาสาธุเน่อ เอา ต่อไป เจริญพร บอกครบๆ กะ บอกครบๆ 099 8366 322 0998366322 ใผจะอู้จะจ๋า สนทนาถามปัญหาก็ขอเจริญปอน โทรมาอู้จ๋าได้ ฮับสายก่อน เจริญปอน ไหว้สาเจ้า นี่แม่จันทร์ศรีบ้านกอกนะเจ้า บ้านมะกอก ลูกแม่แก้วนะเจ้า ป่าซาง แต่อีเนี่ยฟังแล้ว ท่านนี่มันรู้ ไอ้เด็กปิด ได้ซื้อโทรศัพท์ใหม่ก้า มันรู้ มันรู้ บ่รู้ ไฟฟ้าดับ ไฟฟ้าดับ อ๋อ แต่เป๋นหยังเนาะเจ้า เป๋นหยัง ออกแล้ว เออ เดี๋ยวเอาตังค์เตือนแล้ว เดี๋ยวหัดใหม่แล้วเจ้า ไหว้สาเจ้าตะอีเนอะ นั่น สาธุ 0998366322 เจริญพร ไหว้สาเจ้า ฟังแม่ฟังป่าลานสันทรายนะเจ้า ป่าลานสันทราย ชัดเจนดีเจ้า แต่คืนแม่ก็อดใค่หัวบ่ได้ หลุดๆ ในหยังน่ะจ้ะ แต่ว่าเจ้า แต่คืนนะ สาธุ โมทนา เจ้า ป่าลานสันทราย เจริญพร ติดแล้ว ปิดวิทยุก่อนเน้อ ติดแล้วเน้อ โอ้ ตุ๊ลุงครับ แม่นแล้ว อ๋อ ครับ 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 ขอโทษครับ ครับ โทรจากไหน อ๋อ โทรจากบ้านผมอยู่ข้างวัดสันป่าลานนะครับ ศรีพิงเมืองครับผม อำเภอหยังอ่ะ อำเภอเมืองนะครับ เมืองไหน เมืองเชียงใหม่เนี่ยครับ อ๋อ อยู่ในตั๋วเมืองกา ตำบลจ้างกาญ วัด วัดหยัง ศรีพิงเมืองครับ อ๋อ ศรีปิงเมืองกา ครับ โอ้ ตุ๊ลุงอยู่นะครับ เออ เออ ได้ยินทีก่อ ได้ยินชัดดีก่อ โอ้ ชัดเจนแจ๋วเลยครับ แจ๋วเลยเนาะ เออ โอ้ เออ เอี่ยมอ่องเลย เอี่ยมอ่อง เอี่ยมอ่อง ผมขอเพลงเข้าเพลงได้เหรอครับ ฮะ พระครู ฮะ อะหยัง ขอเพลงได้เหรอครับ โอ้ มันบ่ใจ้รายก๋านเพลงจะได้อะ มันรายก๋านธรรมะ อ๋อ ธรรมะสุมาเต๊อะ โอ้ รายก๋านตุ๊ลุงนี่มันเดียวเนี่ย เปิ้นอู้กั๋นเนี่ย โอ้ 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 ไปขอเพลงหยังกับรายก๋านตุ๊เจ้าอะ อ๋อ โอ้ อัน ครับ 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 ธรรมะเนาะ ครับผม เออ ครับผม ครับ สวัสดีครับ โอ้ อันนี้ถ้าจะขอเพลงให้ขอ เออ ตุ๊ลุง ตุ๊ลุงขอเพลงเหรอ มันบ่ใจ้หยัง บ่ใจ้อะ รายก๋านธรรมะอย่า โอ้ มันสว่างได้กั๋นนี่ หึ เจริญพร เจริญพร นมัสการเจ้าท่าน โทรจากไหน โทรจากสารภีเจ้า ตำบลชัยสถานเจ้า ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า โมทนา แต่กี้ก็ลืมมัน เจ้า ตวยใจ๋เปิ้นเนาะ ลืมถามว่าขอเพลงหยัง ถ้าถามมาว่าขอเพลงหยัง ถ้าเปิ้นขอ ถ้าจัดต๋ามนั้นเนี่ย ถ้าจะถูกใจ๋เนาะ เออ คนเฮาก็สะปะเนาะ มีหลายแบบ มันเป๋นหยังเน่อ เป๋นสีสัน เออ เอาลาไปก่อน ผ่อเวลาแล้ว ขอเพลงก็เอาเพลงหื้อ เอา สวัสดีเน่อ ก้อยปะกั๋นใหม่โอกาสหน้า อายุ วัณโณ สุขัง พลัง เออ อันนี้ก็บุญมานี่ เอามา มา มา เจริญพร เจริญพร เจ้าพระครูเจ้า โทรจากไหน มาข้ามปันมาแล้ว อ้าว โมทนา หมดเวลาแล้ว มากืนสุดท้ายเนี่ย แต่กี้เมื่อต้นรายก๋านบอกหื้อโทร โทรแล้วมาโทร บ่หมดรายก๋าน เป๋นหยังเน่อ เอาลาไปก่อน